আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. দেশ এবং প্রবাস তনে যে সকল ভাই বইনাইন এই মুহূর্তে আমরার লগে সংযুক্ত অইছইন এবং পরবর্তীতে সংযুক্ত অইবা, আপনারা সবরে ওয়েলকাম জানাইরাম আমরার আজকের এই লাইভো। আমরা এই মুহূর্তে আছি মৌলভীবাজারর সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহির আজকের উরুস মুবারক, অর্থাৎ মেলা বইছে ইনো, প্রচুর বড় এক মেলা। আপনারারে আমরা ঘুরিয়া দেখাইমু সম্পূর্ণ মেলা। অবশ্যই আপনারা আমরার লগে থাকবা। আর আজকের এই মজার দৃশ্যগুলা আপনারা সকলর গেছে উপস্থাপন করমু। আর আপনারার গেছে অনুরোধ রইলো, আমরার দেশে বিদেশে যত ভাই বইন আছইন, যারা এই মুহূর্তে লাইভ দেখতা পাররা না, পরবর্তীতে লাইভ দেখার লাগি একটা শেয়ার মারবা। আউকা আমরা সবে মিলিয়া আজকে মেলাটা ঘুরিয়া দেখি এবং মেলাটা উপভোগ করি। আউকা ভিউয়ার্স, আমরা সবে মিলিয়া ঘুরিয়া দেখি মেলাটা। তো আজকে দেখলাম মেলার মাঝে প্রচুর জিনিস আসলে বইছে ইনো মেলার মাঝে লইয়া। তো আমরা সামনে যাইমু আটিয়া, আমরার সাউন্ড ঠিক আছে নি, সবটা ঠিক আছে নি একটু জানাইবা। আর কে কুনান থাকি দেখরা একটু জানাইবা। প্রচুর মানুষর সমাগম আসলে আজকের এই মেলারে কেন্দ্র করিয়া। তো আমরা আপনারার লগে আজকে আমরা দুই ভাই আছি, আমি রেদওয়ান এবং আজগর আছইন ক্যামেরাত। আজকে আমরা সম্পূর্ণ মেলাটা আপনারারে ঘুরিয়া দেখাইরাম। অনেক মানুষ আসলে ইনো সমাগম অইছইন আজকে এই মেলারে কেন্দ্র করিয়া। তো সকলেই মাস্ক আসলে ফিন্দিয়া স্বাস্থ্যবিধি মানিয়া আসলে ইনোর মাঝে আইছইন। তো আমরা দেখরাম ওই দেউক্কা সিলেটর একটা ঐতিহ্যবাহী পিঠা, যেটারে বাফা পিঠা কয়, ও বাফা পিঠা সহ আরো অনেক কিছু ইখানো বইছে। তো সামনে যাইমু আমরা, গিয়া আরো মাতাইবার চেষ্টা করমু আমরা, এবং যে দোকানর দৃশ্যগুলা আছে আমরা এগুলা আপনারারে আমরা দেখানির চেষ্টা করমু। তো ভিউয়ার্স, আমরার সবটা ঠিক আছে নি? আমরারে জানাইবা প্লিজ, আমরার সাউন্ড কোয়ালিটি ঠিক আছে নি, আমরার নেটওয়ার্ক ঠিক আছে নি, সবটা জানাইবা ঠিক আছে নি। আর আমরা মৌলভীবাজারর সৈয়দ শাহ মোস্তফা মেলা থাকি আজকে আপনারারে সরাসরি সম্প্রচার কররাম আজকের এই মেলার দৃশ্য। আমরার জামিল হোসেন ভাই কমেন্ট করছইন মৌলভীবাজার থাকি দেখরা, thank you ভাই। আরো কোন ভাই কোনান থাকি দেখরা অবশ্যই কমেন্ট করি জানাইবা। এবং আপনারা ওই দেখউক্কা মেলার মাঝে যে কাঠর যে দৃশ্যগুলা, কাঠর যে মালগুলা লইয়া বইছইন আমরার ভাই অকলতে দেখউক্কা, এবং প্রচুর ক্রেতা আসলে, এবং ক্রেতা আজকে ইনো মেলার মাঝে আছইন এবং প্রচুর দোকানও বইছে আমরা দেখরাম। তো তবে অন্যান্য বছরর তুলনায় এবার কম আসলে দোকানপাট। আমরা অন্যান্য বছর দেখতাম যে পুরা রোড জুড়িয়া আসলে মেলা বইতো, তো এবারকু আসলে খুব কম। আর ওই দেউক্কা আপনারা ইনো যেটা দেখরা, ওই দেউক্কা বড় উঁচা যেটা দেখরা, ইনোর মাঝে আসলে মোটরসাইকেল গেম অয়, আপনারারে দেখাইমু ইনশাল্লাহ লাস্টে দি আমরা মোটরসাইকেল গেম। তো আমরা ইনোর মাঝে এক ভাইর লগে মাতার চেষ্টা করমু, ফল বিক্রেতা ভাইর লগে। ভাই, কিতা খবর, ভালা আছইন নি? জি, আলহামদুলিল্লাহ, আল্লাহ ভালোই রাখছে। ব্যবসা বাণিজ্য কিলা চলের? ব্যবসা আগের মতো নাই, ড্যামেই। ড্যামেজ? কোন dam, dam, dam. ড্যাম? জি। ও আচ্ছা, আচ্ছা। তো কিতা কিতা লইয়া আইছইন আপনে? আনছি আপেল, কমলা, বরই। আচ্ছা। এগুলাই। সব চলবো নি বুঝুন? চলবো, মালের দর বাড়তি তো। তে মেলার বিক্রি সিক্রি কিতা? বিক্রি একদম মান্দা। মান্দা নি, পুরা মান্দা নি? জি, পুরা মান্দা। ওকে ভাই, শুভকামনা রইলো, বালা বেচা বিক্রি অইতো আশা রাখি আমরা। আমরা সামনে যাইমু। তো ভিউয়ার্স, ওই দেউক্কা এমনি আসলে আমরার সিলেটি খাটা গছা সহ অসংখ্য আসলে এর মাঝে খই আছে, আপনারা দেখরা। আসসালামু আলাইকুম। সৈয়দ শাহ মুস্তফা রহমতুল্লাহর মাজার শরীফর কান্দাত প্রতি বছর অউ মেলাটা অয়। আজকেও মেলাটা বইছে, আপনারা জানেন গত বছর করোনার কারণে কিন্তু এই মেলাটা অইছে না। তা আপনারা সম্মানিত ভিউয়ার্স দেখতা পাররা প্রচুর মানুষ কিন্তু ইনো আইছইন এই মেলাত, আর প্রতি বছরও কিন্তু এই মেলাত প্রচুর মানুষ অয়। আমি এবং রেদওয়ান ভাই, আমরা দুইজন আছি মেলার মাঝে। আমরা এখন যেই শাহিদগাঁ মাঠ, টাউন কামিল মাদ্রাসার সামনে যে মাঠর সামনে যে মেলা, মাজারর সামনে যে মেলা, মেলাটা আপনারারে দেখাইরাম। আপনারা অনেকে দূর থাকি কিন্তু মিস কররা অউ মেলাগুলা, তা আপনারারে তুলিয়া ধরাম। তো অনো এক খই বিক্রেতা ভাইর কাছ থাকি জানতে চাই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। আপনার ব্যবসা কিরকম চলের ভাই? মোটামুটি চলের ভাই, ভালো। মোটামুটি চলে। জি। আমরারে একটু জানাইবা নি, অউ খই যে ইটা কিরকম? চিংড়ি খই ভাই 150 টাকা ভাই, ইটা। 150 টাকা কেজি। জি। আর একটা? চিরা 120 টাকা। চিরা 120 টাকা। 120 টাকা। আর ইটা কিতা? তিলুয়া। তিলুয়া, তিলুয়া কত? 150। 150। আর ওটা? অনেকটা 200 টাকা। 200 টাকা। 200। এবারে ব্যবসা বাণিজ্য কিলান চলে? মোটামুটি ভালো। মোটামুটি ভালা চলে। জি। আচ্ছা, ধন্যবাদ ভাইরে। আসলে ভাই তারা জানাইছইন, ভাই তারার ব্যবসা মোটামুটি ভালা চলের। অউ যে গার একটা জিনিস দেখতে পাওয়া, তিলর যে খাজাটা ভাই, একটু সাইড দিতে। বহু আগে তিলর খাজা। তিলর খাজা। ও ভাইর কাছ থেকে জানতে চাই, তিলর খাজা কত করি বেচইন আপনি কেজি? তিলর খাজা 400 টাকা কেজি ভাই। 400 টাকা কেজি। বেচা বিক্রি কিরকম চলে আপনার? খুব ভালা চলে। জি। আচ্ছা, অনেক ভাইরে দেখলাম, বহু আগর তিলর খাজা ভাইয়ে কইছইন, ভাইর কাছ থেকে জানতাম চাইরাম। জি ভাই, ছোটবেলা আইতাম, এটা আমরার সিলেটি অঞ্চলর লাগি একটা মজাদার খানি। আমরা মেলাত আই, আসলে সবটা যেটা দেখি এটা কিনি না, ভালা লাগে সব মানুষর সমাগম। যদিও আর্টিফিশিয়াল অনেক মেলা হয়, বাট এটা আমরার এলাকার মানুষর লগে, আঞ্চলিকতার লগে, মানুষর আবেগর লগে জড়িত আর কি। ধন্যবাদ। গত বছর তো আমরা এই করোনার কারণে মেলাটা বন্ধ মেলাটা বন্ধ আছিল, বাট এবার জনসমাগম বেশি, ভালা লাগে সবরে দেখে, আমরা নিজেরাও। ধন্যবাদ। আপনি কিতা ছোটবেলা থেকে মেলা হ্যাঁ, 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 ফ্রম 88। 88। ফ্রম 88 থেকে মেলা মানে থাকছে। এটা প্রতি বছরই হয় নি? প্রতি বছরও হয়, বাট এখন যে গ্যাদারিং হয়, এটা মানে প্রথম মেলার দিন এরকম ঢুকা যাইতো না, আপনে আমার লগে কথা কইতা পারলা না নে। হেভি কিউ হইল নে, কিন্তু এখন একটু যে স্লো আর কি। ভাইর নামটা? ইউনুস সিদ্দিকী, মৌলভীবাজার উবাসা কুসুমবাগ। ধন্যবাদ ভাই। ওকে, ভাই, আপনারও ধন্যবাদ। ইউনুস সিদ্দিকী ভাই তান অভিব্যক্ত জানাইছইন, আপনারা দেখছইন। অনেকে কিন্তু অনো ছোটবেলা থাকি আইরা, আমরাও আইছি ছোটবেলা, আইয়া অনো মেলা করছি। তো এখন ক্যামেরা রেদন ভাই। তো ভিউয়ার্স, আমরা আপনারারে চেষ্টা করলাম আজকে মৌলভীবাজারর সৈয়দ শাহ মোস্তফা যেটা ঐতিহ্যবাহী একটা মেলা আছে মৌলভীবাজারর, ও মেলার মাঠ থাকি আমরা আপনারারে দেখানোর চেষ্টা করলাম। আমরা সামনে যাইমু এবং অনেক জিনিস আসলে আজকের এই মেলা মাঠর মাঝে আসলে বইছইন লইয়া বিভিন্ন ভাই অকলতে কসমেটিক্সর জিনিস সহ বিভিন্ন জিনিসপত্র আমরার লইয়া বইছইন ভাই অকলতে। আপনারা দেখরা ওদিকে যদি লক্ষ্য করেন তাইলে কাপড় দেখতা পারবা, gents and ladies কালেকশনর অনেক কাপড় আসলে আছে ইনোর মাঝে। তো আমরা সবর লগে মাতার চেষ্টা করমু আমরা। নমাজের লাগি জাস্ট 1 মিনিট। আর আজান পড়ের, আমরা একটু স্টপ থাকবো, আপনারা সব আমরার লগে থাকবা, শুধু আপনারারে দেখাইমু। লাইভ চলের ভাই, ফুল পেজে। সিলেট to London. তো ভিউয়ার্স, আমি আজগর ভাইরে কইরাম যে আজানর উত্তরটা দেওয়ার লাগি। আর তো ভিউয়ার্স, আমরা আসলে আপনারারে মেলা প্রাঙ্গণ আসলে সম্পূর্ণ ঘুরিয়া দেখাইরাম। আমরা এক ভাইর লগে ইনো কথা কওয়ার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রহমতুল্লাহ। কিলা লাগের আজকের মেলা? আজকের মেলা খারাপ নায়, ভালোই লাগের, যানজট কম আছে মোটামুটি, অন্য বার চাইতে এবার শৃঙ্খলা মুক্ত, সুন্দর, ঠিক আছে, ওকে। আচ্ছা, আচ্ছা, তো আমরা অন্যান্য বছর মেলা দেখি যে প্রচুর মানুষর সমাগম হয়, তো এবারকুর মেলা কিলা দেখরা আপনে? এটা সমাগম আছে, তবে ওই যে করোনার লাগি মানুষে একটু নিরাপদ অবস্থায় ছাড় রাখে একটু, তারপরেও ঠিক আছে। ঠিক আছে, ধন্যবাদ আপনারে। তো ভিউয়ার্স, আমরা আসলে ইনো সবর লগে মাতার চেষ্টা করমু, যারা আছে ক্রেতা বিক্রেতা ইনো যারা আছইন সবর লগে মাতার চেষ্টা করমু এবং সম্পূর্ণ মেলাটা আপনারারে ঘুরিয়া দেখাইবার চেষ্টা করমু। আর আসলে তো ভিউয়ার্স, আমরা ইনো দেখলাম যে অনেক দোকান আসলে বইছে মেলাত, আমরা সামনে দিয়া আগুয়াইবার কুনু সুযোগ নাই, খুব কষ্ট করি আগুয়াইরাম আপনারারে দেখানির লাগি। আপনারার গেছে রিকোয়েস্ট থাকবো, আমরার প্রবাসর ভাই বইন যারা আছইন তারারে দেখানির লাগিয়া এটা শেয়ার দিবা। আমরা অনো দেখি কিতা বানাইরা এক ভাইয়ে, আমরা ওটা আপনারারে দেখানির চেষ্টা করমু, আপনারা আমরার লগে থাকউক্কা। তো ভাই, ইনো কিতা বানাইন আপনে? ইছার বড়া। ইছার বড়া নি? তো ইছা দেখি থুড়া, আর ইটা কিতা? ছোট ইছা, মাঝারি ইছা, বড় ইছা, ডিম, রসুন। কিতা কিতা দেইন তে ইতা? ডাইল। ডাইল আর কিতা? ডাইল, আদা, রসুন, মশলা দিয়া ইছার বড়া। দাদা, ইটা কত করি? 5 টাকা, 10 টাকা, 20 টাকা। 5 টাকা, 10 টাকা, 20 টাকা। তো আসলে ভাই, এই ইছার বড়া বানাইরা, বিভিন্ন রকম ইছা আছে, ছোট ইছা, বড় ইছা, সব ধরনর ইছার বড়া আছে ইনোর মাঝে। তো যারা মেলাত আইবা, তারা ভাইর গেছ থনে খাওয়ার চেষ্টা করবা। আমরা সামনে যাই, আরো দেখার চেষ্টা করমু। ধন্যবাদ ভাই আপনারে। তো আসলে দেখলাম ইনো ওই দেখো, একটা নাগরদোলা দেখলাম আমরা। আমরা ওটা একটু দেখানির চেষ্টা করমু আপনারারে। আমরার যারা আমরা নাগরদোলা দেখানির চেষ্টা করলাম আপনারারে। ইনোর মাঝে আসলে নাগরদোলা দেখউক্কা, অনেক মানুষ আসলে ইনোর মাঝে নাগরদোলা চড়ার লাগি আইছইন বিভিন্ন প্রান্ত থাকি। আমরা আপনারারে দেখানির চেষ্টা করলাম। এবং ইনো ভাই যারা টিকিট দেইন, তারার লগে একটু মাতার চেষ্টা করমু। ভাই, ইটা টিকিট কিলা? মাতিলাউক্কা সময় কোনা? টিকিট 10 টাকা করে ভাই। 10 টাকা করে নি? তো কিলা মানুষ দেখরা এবার আসলে? আসলে এবার মানুষ ভালোই আছে। মানুষ ভালা নি? খুব ভালো আছে। অন্যান্য বারর তুলনায় মানুষ বেশি নি কই? মানুষ বেশি আছে। এ কিতা কইন ভাই? অন্য সব মাইনষে কয় কম, আপনে দি কইন বেশি। মানুষ অন্যান্য তো মানুষ বেশি ভাই। আচ্ছা। আমরা এবার কমে ভাই বেশি। ও ভাই বেশি না, আপনারা কিন্তু কম নি? আমরা এবার কম। ও আচ্ছা, তো ভাই কইরা তো সামনে দি বেশি আছে মানুষ, আর এদিকে কম। কসমেটিকর দিকে মানুষ বেশি? মানুষ বেশি, আর এবার মানুষ কম। ও আচ্ছা, আচ্ছা। ঠিক আছে ভাই, আমরা ঘুরিয়া দেখি, ধন্যবাদ আপনারে। আরো সামনে যাইমু ভিউয়ার্স, আমরা সবর লগে মাতার চেষ্টা করমু, আর আপনারারে আজকের এই মেলার যে সৌন্দর্য আছে আপনারারে এটা দেখানির চেষ্টা করমু। আর অবশ্যই আপনারা আমরার লগে থাকবা। আর কে কুনান থাকি দেখরা অবশ্যই কমেন্ট করবা। আর আরেকটা জিনিস, কার বাড়িত কুন দিন মেলা কইন জানো, আমরা গিয়া ইনশাল্লাহ আপনারার লাইভ ধরাইমু ইনশাল্লাহ। সবরে এই সুন্দর সুন্দর দৃশ্য আমরা তুলিয়া ধরমু। আর অবশ্যই এগুলো করার লাগি আমরা শেয়ার লাগবো, শেয়ার করুক্কা সবে বেশাই বেশাইয়া। আর একটা জিনিস, অনেক ভাইয়ে কইছইন যে মেলাটা কয়দিন চলবো। আসলে মেলাটা একদিনই থাকবো, আজকে দিনটি, পুরাটা দিন সকাল থাকি, হ্যাঁ? জানইন নি আপনে? ও, আচ্ছা। যাই হোক, এই মুহূর্তে আমরা জানতাম পারছি একটা বাচ্চা হারাইয়া গেছে মেলার মাঝে। তা আসলে মেলার কর্তৃপক্ষ ব্যবস্থা নিবা। আসলে এক ভাইয়ে কমেন্ট করছিলা যে এই যে মেলা কয়দিন চলবো? মেলা আজকের দিনটাই শুধু, আজকের দিনই মেলা থাকবো, আজকের দিনের পরে শেষ। তো অন্য দেখলাম এক ভাই বাদাম ভাজরা, তে বাদামের বেচা কিনা কিরকম চলের? হ্যাঁ? কম চলে। কম চলের। কেনে আজকে তো মানুষ, প্রচুর মানুষ। হ্যাঁ। বাদামের গান পারো নি? একটা গান পাই না, পারি না। বাদাম বাদাম কাঁচা বাদাম, পারো না নি? না, না, না। হুনছিলায় নি তো গান ওটা? না, হুনছিলাম তো এটা। হুনছিলায়, তো পারো না নি? তোরা গাইলাও। না, পারি না বাবা। তোমার ব্যবসা বাণিজ্য নাই এবার? না। হ্যাঁ? মোটামুটি বেচা কিনা হইছে না? হ্যাঁ, মোটামুটি হইছে, আছে। আচ্ছা, বাদাম কত করি কেজি? 250 টাকা। আর ছোটটা? না, বড়টা। আর ছোটটা? 200 টাকা। 200 টাকা। আর এটা বিচি কত করি? শিমুল বিচি? 300 টাকা। 300 টাকা। সম্মানিত ভিউয়ার্স, আসলে দেখতে পারা যে যেরকম মানে পারা এই ব্যবসা করা, এই মৌলভীবাজার টাউন কামিল মাদ্রাসা বা শাহ মোস্তফা মাজারের সামনে আপনারা দেখতে পারা বিভিন্ন ধরনের দোকানপাট, সবকিছু আপনারা দেখাইমু। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ভাই, কিরকম লাগের এই যে আজকে মেলাত আইছইন আপনার কাছে? আলহামদুলিল্লাহ, ভালা। আপনারা সবাই জানেন, আমরা প্রত্যেক বছর শাহ মোস্তফার মাজার উপলক্ষে ইনো বহুত বড় একটা মেলা আয়োজন করা হয়। তো প্রত্যেকবার আমরা মানুষ, প্রচুর মানুষ, মৌলভীবাজারর আরো বহুত জায়গা থাকি মানুষ অকল আয়, আইয়া ইনো দেখে, আনন্দ করে, উপভোগ করে। আর বিশেষ করি ইটা, এই মেলাটা বেশি মজা করে ছোট যারা আছে, তারার গেছে ইটা আনন্দ। আপনে কিতা প্রতি বছরই আইন নি মেলা? আলহামদুলিল্লাহ, আমার বাড়ি গেলাত অবশ্যই আই। বাড়ি কোন জায়গায়? ও কুসুমবাগ। তো আমার মতে ইটা খুবই আনন্দময় একটা জায়গা, বিনোদনের মাধ্যম একটা। ভাই, মাস্কটা লাগাইলাইন সবাই। অবশ্যই, মাস্কটা লাগাইলেই। আর ভাইর নাম কিতা? আমার নাম আদনান ইমন। আর ধন্যবাদ। আজকে কি মানে মেলাত তো অনেক সময় আছলা, পরিস্থিতি কিলা বুঝলা? পরিস্থিতি ভাই ঠিক আছে, রাইত অইলে আরো বাড়বো আমার জানার মতে। রাইত যত দিন রাইত যাইবো তত মানুষ আরো দেখবা বৃদ্ধি বাড়বো। তো ইনশাল্লাহ আপনারা সবেই যারা দেখরা সব আইবা, ঘুরা যাইবা, ওটাই। শুধু তো আজকের দিনে? না, না, আজকের দিনই। ধন্যবাদ ভাই আপনারে। আসলে ভাই খুব সুন্দরভাবে বক্তব্য দিছইন। আজকের দিনটা সারাদিন খালি মেলা থাকবো, রাত্রেও থাকবো, সকালে মেলা ভাঙ্গি যাওয়া লাগবো। তে আপনারা যারা লগে আছইন, আমরার লগে থাকবা, আমরা আপনারে পুরাটা মেলা দেখাইবার চেষ্টা করমু। এখন সন্ধ্যা অই গেছে, প্রচুর মানুষ, মানুষের কিন্তু অভাব নাই, হাজার হাজার মানুষ, মানুষের ঢল নামছে। আমরা সৈয়দ শাহ মোস্তফা মেলাত। ও দেখো, রেদওয়ান ভাই, আপনে একটু বেলুন দেখাইবা নি আপনার দর্শক ভাইয়াইন্তরে? আমার দর্শক নায় ভাই, আপনারা দর্শক। ও দেখউক্কা বেলুন, বিভিন্ন রকমর বাচ্চাইন্তর লাগি বেলুন মেলাত উঠছে, আপনারা দেখতা পাররা। বিভিন্ন ধরনের খেলনার জিনিস আছে, ডল আছে, তারপরে বাঁশি, তারপরে ছোট ছোট প্লাস্টিকর গাড়ি, বন্দুক, তারপরে আপনার বিভিন্ন জাতর মানে খেলনার যে সামগ্রীগুলা আছে মেলার মাঝে আপনারা দেখতা পাররা। আসলে আপনারা অনেকে কিন্তু এই মেলাত আইছইন ছোট থাকতে, অনেকে এই মেলা ঘুরিয়া গেছইন, অনেকে প্রবাস থাকি মিস করা। তে আমরার উদ্দেশ্য অইছে প্রবাসী যারা আছইন ভাইয়াইন, আমরার চ্যানেলর মাধ্যমে, আমরার পেজর মাধ্যমে আপনারার গেছে তুলিয়া ধররাম এবারর মেলাটা কিরকম অর। আমরার শাহ মোস্তফা মাজার শরীফর গেইটটা দেখাইবায় নি, গেইটর কাজ চলের, নাম ফলক এখনো লাগানি অইছে না। একই সাথে মাজারর ভিতরর সংস্কার কাজ চলের, প্লাস শাহিদগার ভিতরর সংস্কার কাজ চলের। আপনারা দেখতা পাররা ইতিমধ্যে। তো ভিউয়ার্স, আসলে প্রচুর মানুষ আসলে আজকের এই মেলাত সমাগম। আমরা অনো দেখমু বিভিন্ন ধরনের ফান লইয়া বইছইন এক ভাইয়ে, আমরা ভাইর লগে মাতার চেষ্টা করমু। ভাই, কিতা কিতা লইয়া বইছইন? ভাই, দেখরা তো পান, মিষ্টি পান। আচ্ছা, আচ্ছা। আগুন পান আছে নি? জি অয়, আগুন পান আছে। পানর তো বিভিন্ন রকম গান আছে, আমরা হুনছি। জি অয়, গান একটা গান হুনাইবা নি আমরার ভিউয়ার্স সকলরে? অবশ্যই। তে হুনাউক্কা একটা গান। ভিউয়ার্স, ভাইয়ে গান হুনাইবা, সবে থাকবা লগে, ভাইর গানটা হুনবো। স্পিকার আছে, স্পিকার দিয়ে গান শুনাই। না, না, আপনে আমরা এটা কইলে। সুন্দর করে গলা ছাড়িয়ে গান জানেন। আমি পারতাম না। কে গাইবা? আপনে গাইবা নি? গান শুনাইতাম। ওই গান। কি গান শুনাইতাম বলেন তো? পানর গান, সুন্দর একটা গান শোনাও, পানর। খাওয়াও এখান পান, শুনাইমু বাউলা গান, পান খাওয়াইয়া ভরিলাইমু আমি তোমার প্রাণ। পানের সাথে দিও জর্দা, থাকলে দিও একটু আদা, লাগবো নে গেরান, লাগবো নে গেরান, লাগবো নে গেরান। ভাই, এতটুকুই, বেশি আর একটা গান শোনাও না ভাই, এটা তো আমরা সবে হুনছি, আর নাই ওটা। আর ওই তো গান, ওই তো একটা। একটা গান শুনাইলো, একটা গান শুনাইলো। আর কি গান শুনাইমু ভাই? একটা যেটা যে গান পারো সুন্দর একটা শুনাইলো। কি আর গান শুনাই? কেন না আমি তো একটা শুনাইলো। কেন না গান তো আমি ভাই মানে কম জানি ভাই, কেন না গান, গান। ভাইর গলা তো এটা শুনিলাই গান। আউক্কা আপনে। আপনে যাইন না সাইডে, বাইরে যাইন ওটা। আউক্কা ভাই, একটা গান শুনাইয়া যাইন। না, উনি মনে হয় উনি তো গান গাইতে পারে না। হুনাইতা নায় নি? না, স্পিকারও নাই লাগতো না ভাই, আপনে যদি হুনাইন তো ঠিক আছে। ওকে, ধন্যবাদ, একটাও নাই লাগি। তো ভিউয়ার্স, আসলে একটা গান হুনাইলা ভাই, পানর গান। আসলে প্রচুর মানুষ আসলে সমাগম আছে ইনোর। তো ভাই, কিলা লাগে মেলাত আইয়া? আপনারা একটু অনুভূতি শেয়ার করবা, কিলা লাগে মেলাত আইয়া? খুবই ভালা লাগে। কুনান থাকি আইছো মেলাত? বাস স্ট্যান্ড থাকি। কিতা কিতা কিনলায়? কিচ্ছু কিনছি না, অখন কিনমু। আচ্ছা, আচ্ছা, ভালা লাগে না নি? জি, ভালা লাগে। ধন্যবাদ ভাই। তোমার কিলা লাগে? ভালা লাগের ভাই, মেলাত আইছি। কতদিন ধরি মেলাত আইরা? কত বছর ধরি? ও, নতুন আইছো নি এবার? না, গেছে বার আইছি আমি মেলাত। আচ্ছা, আচ্ছা। তো কিনাকাটা করছো নি? না, কিনাকাটা করমু এবার। কিনাকাটা করমু এবার। ঠিক আছে, ওকে, thank you. মেলাত আইয়া কিলা লাগের ভাই? খুব ভালা লাগের ভাই, খুব মজা অর। প্রথম আইছো নি না? না, প্রথম না, এটা প্রতি বছর আমি আই নি, এবারও আইছি। আচ্ছা, তো আজকে একটা দুঃখর খবর অইছে কি, আমার একজন বন্ধু আইছে একটা উদ্দেশ্য লইয়া, আচ্ছা। তাইন উদ্দেশ্যটা সফল অইছে না, ওটার লাগি একটু কষ্ট আর কি, আর কিছু না। ভালা উদ্দেশ্য না বাদ উদ্দেশ্য? ভাই, উদ্দেশ্য মোটামুটি ভালা উদ্দেশ্য ভাই। উদ্দেশ্যটা কইলে ভাই চাকরিটা মনে হয় ভাই, অনে তো কইছে এটা উদ্দেশ্য, ঠিক আছে, এখন তার ভিতরে কোনটা ভালা কি বাদ, এটা কইতে পারলাম না। ওকে ভাই, thank you. আপনার ভালা যদি উদ্দেশ্য অইয়া থাকে, শুভকামনা রইল ভালা উদ্দেশ্যের প্রতি। ওকে, আপনার ওকে, thank you আপনারা সবরে। আর তো ভিউয়ার্স, আসলে আজকে আমরা আজকে মেলা দেখাইরাম আপনারে, সৈয়দ শাহ মোস্তফার মেলা। আজকে মৌলভীবাজার প্রচুর মানুষর আসলে আজকের এই সমাগম মেলার মাঝে। আমরা আপনারে দেখানোর চেষ্টা কররাম মৌলভীবাজারর শাহ মোস্তফা মেলা। আর প্রচুর ভিউয়ার্স আমরার লগে সংযুক্ত আছইন। আমরা সকলরে অনুরোধ জানাইরাম আজকের আমরার লাইভটা শেয়ার করবা, আমরার দেশে বিদেশে যত ভাই বইন আছইন সবরে দেখার সুযোগ করিয়া দিবা অবশ্যই এই লাইভর মাধ্যমে। আমরা ইনো আরক ভাইর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিলা লাগের আপনার মেলাত আইয়া? মেলাত খুব আনন্দ লাগতেছে, ছেলে মেয়েদেরকে নিয়ে আসছি, সবার পরিবার সবাইকে নিয়ে আসছি, খুব ভালো লাগতেছে। কোন জায়গা থাকি আইছইন? আমার বাড়ি টাঙ্গাইল। টাঙ্গাইল থাকি আইছইন নি মেলাত? জি, জি, জি। ও, মেলাত টাঙ্গাইল থাকি আইছইন? না, না, আমার বাড়ি টাঙ্গাইল, আমি চাকরি করি আফতাবউদ্দিন উচ্চ বিদ্যালয়, কাজির বাজার, আচ্ছা, বাসা আচ্ছা। দরগা মহল্লা। আচ্ছা, আচ্ছা। তো ভালা লাগের মেলাত? জি, জি, ভালো লাগতেছে, জি। Thank you আপনারা সবরে, মেলা ঘুরিয়া দেখউক্কা, সবর প্রতি অনুরোধ। তো আরকজন ভাই আইছইন, একটা গান হুনাইন লাগবো। গান না ভাই, আমি একটা গান হুনাইন। আমি গান পারি না, আমি কইবো নে। তো কিলা লাগের মেলা আজকে দেখিয়া, এনে ঘুরিয়া? আসসালামু আলাইকুম। হ্যাঁ। ধন্যবাদ ভাই আপনারে। আমার মেলাটা খুব ভালা লাগের, আমরার ঐতিহ্যবাহী একটা মেলা। এই মেলাটাত আইয়া আমরার যেরা পাবলিক আছি, আমরা খুব সান্ত্বনা পাইরাম, বিনোদন পাইরাম। সান্ত্বনা কিলা পাইন ভাই? মানে বিনোদন পাইরাম আমরা। আচ্ছা, আচ্ছা, আচ্ছা। বিনোদন পাইরাম, যেরা দর্শকরা আছইন, হ্যাঁ। অনেকে মা বইনও আইছইন, এই মেলার প্রতি হকলরই আগ্রহ আছে। আসলে এ ধরনর যদি মেলা হয়, তাইলে আমরা ভবিষ্যতে মানে আমরার যেরা তরুণ যে যুব সমাজ আছি, আমরা সব সময় কাজ করিয়া যাইতাম, এই মেলার জন্য আমরা সবে চক্কর দিতাম। Thank you ভাই, thank you আপনারে। ভিউয়ার্স, আউক্কা আমরা সামনে আরো ঘুরিয়া দেখি আমরার আজকের এই মেলা। আমরা দেখরাম ইনো মৌলভীবাজার টাউন কামিল মাদ্রাসা, প্রস্তাবিত হযরত সৈয়দ শাহ মোস্তফা রহমতুল্লাহ আলাইহি কামিল মাদ্রাসা মৌলভীবাজার। এই মাদ্রাসার মাঠর ভিতরেও কিন্তু প্রচুর দোকান আসলে বইছে, আমরা দেখরাম। তো আউক্কা ভিউয়ার্স, আমরা রোডর দোকানগুলাই দেখি এবং আসলে অন্যান্য বছর যেলা মানুষ থাকইন মেলার মাঝে, এবারকু কিন্তু তার থাকি কম মানুষ আসলে মেলাত আমরা দেখরাম এবং অনেক প্রজাতির মানুষ ইখানর মাঝে আছইন, আমরা দেখরাম। সম্মানিত ভিউয়ার্স, আমরা দেখরাম এক ভাইয়ে ব্যাট বেচরা, খেলাধুলার সামগ্রী। ভাইরেও মাতাইমু। ভাই, ভাই, একটু আগে যে ডায়লগটা আপনে দিছিলেন, ওই ডায়লগটা দেইন না নে আমরা। একের মাল বেকে পায় না, এক যে। হ্যাঁ? শরমানির দরকার নাই, কইলাই। সম্মানিত কথা বলতে হবে। না, না, বলছি, শরমাইবার কিছু দরকার নাই, আপনে কইলাই না। যে ডায়লগটা আগে দিছিলেন। এই যে ক্রিকেটের ব্যাট লান, একের মাল ব্যাকে পায় না। এই যে সাকিবুল অইলে নয়ন, খেলোয়াড় অইলে আগামী দিনের ভবিষ্যৎ। গেল গিয়া। এটা নিলে কিতা সাকিবুল হাসান হইতে পারবে? আগামী দিনের ভবিষ্যৎ হইতে পারবো তো। এটা কত করে বেচেন ভাই? এগুলা 180 টাকা বেচি, তারপরে বেচতে পারি না, কাস্টমার নাই। কাস্টমার নাই নি? জি। আর এগুলা কত করে? ছোটগুলা? এগুলা 100 টাকা। ছোটগুলা 100 টাকা। জি। আর ও একবারে দামিটা কত আছে আপনার? একদমে দামে আছে আপনার ডাইরেক্ট হ্যান্ডেল আছে, এগুলা আছে আপনার 300 টাকা করে বেচি। তারপরে বেচতে পারি না, কাস্টমার তো আতে জায়গা ধরে না। ধন্যবাদ ভাই, আল্লাহ আপনার বেচাবেচি দিতা। আসলে ব্যাটর দোকান আপনারা দেখাইলাম, আসলে বেচারা যে ডায়লগ দিছে পয়লা, ও ডায়লগ শুনিয়া ঢুকছিলাম আমরা। আর খুব সুন্দরভাবে ডায়লগ দিরা। এনে আপনারা দেখতা পাররা আইন শৃঙ্খলা বাহিনীর সদস্যরাও আছে, আপনারা সামনে দেখতা পাররা। আসলে মেলাত কিন্তু প্রচুর মানুষ, মানুষের কিন্তু অভাব নাই। ইনো আইন শৃঙ্খলা বাহিনীর মানুষও আছে প্রচুর, জায়গায় জায়গায় আছে, সিভিল ড্রেসও আছে, তারপরে এমনও আছে প্রচুর মানুষ। আমরা হয়তো অনেকে দেখলাম না। এই মেলাত প্রচুর মানুষ, মানুষের সমাগমে খুব বেশি। আপনারা দেখতা পাররা, মেলার দুইও সাইড আপনারারে ঘুরি ঘুরি আমরা দেখাইরাম। ভালা লাগবো। আর অবশ্যই শেয়ার দিবা, শেয়ার দিয়া অন্যজনরে দেখার সুযোগ করিয়া দিবা, কারণ অনেক। আসসালামু আলাইকুম। আলাইকুম আসসালাম। ভালা আছইন নি? জি, ভালা। আজকে শাহ মোস্তফার মেলা। মেলা। জি। আপনে কত বছর ধরি এই মেলাত আইরা? আমি বাল্য জীবন থাকি, ক্লাস 5 থাকি আইরাম, বাবার লগে আইতাম। যাইতা? বাবার লগে আইতাম। আচ্ছা, ঠিক আছে, আপনে যাউক্কা। আসসালামু আলাইকুম। আসলে অনেকে কিন্তু আইরা, বৃদ্ধ বয়সে আইরা, আপনারা দেখতা পাররা মেলার মাঝে আইয়া কিন্তু ইনো, ও দেখউক্কা, ইনো আমরা আর একটা জিনিস দেখলাম। এটার নাম কিতা ভাই? এটার নাম হলো গিয়ে ঘিয়ের বাজার সোনপাপড়ি। ঘিয়ের বাজার সোনপাপড়ি। জি ভাই। সোনপাপড়ি লিয়া কোনো গান আছে নি? সোনপাপড়ি লিয়া এবার গান আইছে না। আইছে না মার্কেটে? না, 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 মার্কেটে আইছে না। গাইতে করি আমার মনে চাইছে। গান তো সুযোগ নাই এখন। গাইতে পারইন নি কোনো গান? না, এখন গাইতাম না, আমি তো ব্যবসাত আছি, আর মন মানসিকতা ভালো নাই ভাই। কেনে মন মানসিকতা ভালো নাই? ব্যবসা আরো রিসিটের টাকা লই লইছে বেশি। ও, আচ্ছা, এটা কত করে বেচেন কেজি? কেজি বেচি 300। 300 টাকা? জি ভাইয়া। ভালা। আচ্ছা, ইনো দেখরাম এক ভাইরে, বাঁশিওয়ালা ভাই। আসসালামু আলাইকুম। না ভাই, আমি আসলে মিডিয়ার সামনে কথা বলতে চাই না। কেন? আমার ব্যক্তিগত সমস্যা আছে। ও, আচ্ছা, আচ্ছা। এক ভাই আসলে মিডিয়ার লগে কথা কইতা চাইরা না, তার সমস্যা থাকার কারণে। আপনারা দেখতা পাররা অনেক মানুষ আছে। আচ্ছা, ভাই, ইনো এক ভাইরে দেখরাম। ভাই, নাম কিতা আপনার? নিশাদ। নিশাদ। কোন সময় আইছইন মেলাত? ভাই, এই জোহরর আজান। জোহরর আজান। জি। অত সময় ধরি মেলাত? জি ভাই। কিরকম লাগে মেলা? ভালোই লাগে। ভালো লাগে। একলা আইছো নি না আর কেউ? না, আমার ফ্রেন্ড আছে। ফ্রেন্ড, সব তোমার ফ্রেন্ড নি? ভাই, ভাতিজা, ফ্রেন্ড। ফ্রেন্ড। ওভারঅল তোমার কিলা লাগছে মানে মেলাটা? খুব ভালো লাগছে। খুব ভালো লাগছে। বাড়িত যাইতা না নি? জি, হচ্ছে যাই কি ভাই। যাইরায় কি? জি। ধন্যবাদ ভাই। তো ভিউয়ার্স, আমরা আসলে আপনার সৈয়দ শাহ মোস্তফার মেলা থাকি সরাসরি সম্প্রচার কররাম। আমরা ইনো দেখতাম পাররাম যে অনেক ধরনর জিনিসপত্র ইনো লইয়া বইছইন এক ভাইয়ে। তো আমরা আসলে ভাইর গেছ থনে মাতার চেষ্টা করমু আজকে তাইনর যে ব্যবসার কিলা যার না যার। তো ভাই, ইটা কিতা? তুমি জানাইবা নি? এটা গাইলচা, এটা দিয়ে আপনারা মনে করেন না যে আদা রসুন ছেঁচা হয়, ওইটাই। কোন জায়গা থাকি আইছইন দোকান লইয়া? আমরা দোকান থেকে, ঢাকা থেকে আসছি। প্রতি বছরে কিতা আইন নি? হ্যাঁ, প্রতি বছরই হয়। তো এবার আসলে মেলাত মানুষ কিরকম দেখরা? আর বেচা কিনা কিলা? এবার আগের উদ্দেশ্য বলতে একটু কমই হইতেছে আর কি, মানে আগের তুলনামূলক একটু কম হইতেছে। আচ্ছা, আচ্ছা। কিতা কিতা লইয়া আইছইন আপনারা? একটু দেখাইবা নি? এখানে সংসারী আইটেম। এগুলা কিতা কাঠ নি? কাঠর তৈরি নি? হ্যাঁ, হ্যাঁ, এগুলা কাঠের তৈরি। কত করি বেচইন এগুলা? এক একটার এক একটা প্রাইস, সাইজ বুঝে এক একটার এক একটা দাম আর কি। এটা, ওটা আমরা ভিউয়ার্স সকলর উদ্দেশ্যে, এটা প্রাইস কিলা? এটা 150 টাকা বিক্রি হয়। 150 টাকা। হ্যাঁ, আর বড় সাইজটা 200 টাকা বিক্রি হয়। ওকে, thank you ভাই আপনারে। হ্যাঁ। দেখরাম ইনো ভাইয়ে অনেক কাঠর জিনিসপত্র লইয়া বইছইন, কাঠর তৈরি। আমরা ইনো আরেকটা জিনিস দেখতাম পাররাম, ডুল। ইগুন কার ভাই? তো ইনো আসলে ভাই নাই সম্ভবত দোকানো, আমরা আসলে দেখানির চেষ্টা করলাম না আপনারারে। ওই দোকান ডুল, বাচ্চারার যে ডুলগুলা আছে, ডুল আসলে ছোটকালর অনেক জিনিস আসলে মনো অই যায় মেলাত আইলে। আমরা ওই দোকান খেলনার জিনিস একটা, ছোট থাকতে অনেকেই এই জিনিসগুলা লইয়া খেলছইন সম্ভবত, কেউ না নাই। তো আসলে দেখউক্কা খুবই মজার একটা জিনিস। বর্তমান সিচুয়েশনে আসলে বর্তমান পরিস্থিতিতে এগুলা দেখা যায় না সচরাচর মেলা ছাড়া। আর আগে যেলাখান মেলা অইতো, এলা অখন মেলাও অয় না, আর এই জিনিসগুলাও দেখা মিলে না। তো ভাই, আসলে কোনা থাকি আইছইন দোকান লইয়া? ঢাকা থেকে। ও, তুরা মাল লইয়া আইছইন ঢাকা থাকি? জি। দোকান আরো আছে? দোকান আরো আছে। আচ্ছা, আচ্ছা। তো ইটা কিলা বেচইন? এটা খেলনা। কত করি বেচইন? 60 টাকা। 60 টাকা। মানুষ কিলা দেখরা মেলাত? জি? মানুষ কিলা? মানুষ। আপনার ঘুম আইছে নি? ভাই, অ্যাকচুয়ালি আপনাদের ভাষা আমি বুঝি না। ভাষা বুঝইন না নি? ও, শুদ্ধ ভাষা মাততাম নি? মানুষ কিরকম দেখছেন মেলাতে? ও, ভালোই। ভালো। সিলেটি মাত বুঝেন না? না। ওকে, thank you আপনারে। ভাইয়া সিলেটি মাত বুঝইন না। আসলে ইনো দেখা যায় প্রচুর চুড়ি লইয়া বইছইন আমরা। কিতা কই, ইটা কিতা? ইটা কইবা নি? চুড়ি রেশমি। রেশমি নি? রেশমি আবার কিতা? রেশমি। কাচের চুড়ি রেশমি। ও আচ্ছা, আচ্ছা। তো 50 টাকা মুঠ। এটা ডায়লগ আছে না? এটা ডায়লগ তো আছে। ডায়লগ তো, কিতা কই ডাকো? রেশমি চুড়ি। রেশমি চুড়ি। হ্যাঁ। বেচা বিক্রি কিলা চলে? ভালোই চলে। ভালা নি তোমরার? মানুষ আইছইন বেশি। এটা খালি মহিলা অকলতে নেইন? না বেটাইন্তেও নেইন? বেটাইন্তে নেইন নি তা শুধু? হ্যাঁ, মহিলারই পরে। মহিলারা পরে কই, পুরুষে নেয় নি? হ্যাঁ, পুরুষেরও নেয়। বেশি কাস্টমার কিতা, মহিলা না পুরুষ? মহিলারা। মহিলারা। ওকে, thank you আপনারে। আজগর ভাই নিতা নি ভাবির লাগি? না, নিছি। এই, কোন দিন নিলা? ও, কাশীনাথ স্কুলের মেলা থাকি নিছি। কাশীনাথ স্কুলের মেলা থাকি নিছইন। ওকে, আমি জিগাইমু ভাবিরে, আছাও নি? আমরা ভাই একটু ঢুকি। আমরা ইনো ভাইরে পাইছি। তো কিলা লাগের মেলা ঘুরি আজকে? ভাই, এই আজকের এই বাণিজ্য মেলা, এই বাণিজ্য নয় ভাই, শাহ মোস্তফা। শাহ মোস্তফার মেলায় এই অনেক, এই আরো গত কয়েক বছরে এই যা জমছিল, আশা করছি যে আজকের এই শাহ মোস্তফার মেলায় আশা করছি এত মানে জমজমা মানে হবে না, কিন্তু এখন দেখা যাইতেছে যে অনেক লোকজন, অনেক, হ্যাঁ, মানে জমজট হয়েছে। মেলা আশা করি অনেক ভালোই কোন হয়েছে। থেকে আইছেন? আইছি এই বেরিফার থেকে। কোন জায়গা থেকে আসছেন? আপনার বাসা তো সিলেটি নায়। জি, আমার বাড়ি নেত্রকোনা। নেত্রকোনা থেকে আইছেন না? থাকইন মৌলভীবাজার? জি, জি। মৌলভীবাজার থাকইন। জি। তো ভালা লাগের মেলাত ঘুরিয়া? মেলায় ঘুরে অনেক ভালো লাগতেছে। Thank you ভাই আপনারে, মেলাত ঘুরুকা, এনজয় করুকা। Thank you. সম্মানিত ভিউয়ার্স, আপনারা দেখতে পারেন আসলে কিন্তু প্রচুর মানুষ, অনেক মানুষ কিন্তু এই মেলার মাঝে, অনেক ভাইয়াইন আছে। তো ইনো ভাইয়াইন্তর কাছ থেকে আমরা জানতাম চাইমু, ভাই অকল আছে। ভাই, ইনো এক ভাইরে দেখলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালো আছেন? আসসালামু আলাইকুম। হ্যাঁ, ভালো আছি। ভাই, আপনার কিরকম লাগের আজকে মেলাত যে আইছেন আপনারা? ভালোই তো, আজকের এই গতবার থেকে এবার ভালোই লাগের, মানুষও কম, আর সবে তো মাস্ক ব্যবহার করে, আমি তো মাস্ক ব্যবহার করছিলাম, তারপরে আবার রেখে দিলাম। মাস্ক কোনায় রাখছেন? ওর পকেটে রাখছিলাম। পকেটে ভাই লাগাইলাইন মানুষ। আচ্ছা, তো লাগাই দিলাম। লাইভও আছে। আচ্ছা, আমার ভাগ্নের সাথে। আচ্ছা, আচ্ছা, ইনো আরেক ভাই দেখলাম, ভাইর লগে মাতাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালো আছেন নি ভাই? আলহামদুলিল্লাহ ভালো। আপনি আছেন? আজকের মেলা কিরকম লাগছে ভাই আপনার কাছে? খুব খারাপ। কেনে ভাই? Because they are not following the rules of our government. তারা গভর্নমেন্টের যে রুলসগুলো আছে, কেউই ফলো করতেছে না তো। রুলস ফলো করেন না। হ্যাঁ। আমিও আপনার কথার লগে একমত, কারণ স্বাস্থ্যবিধি কেউ মানিয়া চলেন না মেলার মাঝে। হ্যাঁ। অবশ্যই কিন্তু সবার কিন্তু স্বাস্থ্যবিধি মানা উচিত। আপনার, মানে আমরা সাধারণ মানুষের উদ্দেশ্যে কিছু কইবা নি? অবশ্যই, অবশ্যই। সাধারণ মানুষ, বাংলাদেশের জনগণ, আপনারা সবাই একটু সতর্ক থাকবেন, বিকজ আমাদের দেশ হচ্ছে ঘনবসতির দেশ এবং আমাদের উচিত একটু এই দূরত্ব মেনটেন করে চলা। হ্যাঁ, তাই না ভাই? হ্যাঁ, ঠিক আছে। তাই আমি একটি কথাই বলবো যে আপনারা সব সময় আপনারা এই স্বাস্থ্যবিধিটা মেনে চলবেন। ধন্যবাদ ভাই আপনারে, আসলে আপনার মূল্যবান জীবন দেওয়ার লাগি। সম্মানিত ভিউয়ার্স, আমরা সৈয়দ শাহ মুস্তফা রহমতুল্লাহর মাজার সামন থাকি আজকের মেলা আপনারারে তুলিয়া ধরছি এবং আজকে আপনারা দেখছেন প্রচুর মানুষ, আপনারারে আমরা পুরাটা মেলা ঘুরিয়া দেখাইবার চেষ্টা করছি। আপনারা সবাই ভালা থাকবা, সুস্থ থাকবা। আমি মোহাম্মদ আসগর আলী এবং রেদওয়ান ভাই লগে আছলা, আমরা দুই ভাই আপনারারে পুরাটা দেখাইবার চেষ্টা করছি। সবাই ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।